ރޯދަމަހު އެންމެ ދުރު ހަނދާނަކަށް ވަނީ ކުޑައިރު. ދެން އެއީ ގާތްގަނޑަކަށް އުމުރުން އަށެއްކަ ނުވަވަރަކަށް އަހަރު ކަންނޭނގެ ވާނެ. އޭރުގެ ހަނދާން ހުރޭ އެއީ މިސްކިތުގަ ސަންގު ފުމޭ، ފުމުނީމަ ދެން ރޯދަ ވީއްލަން ހުރިހާ އެންމެން އަންނާނެ. އެގޮތަށް އޭރު އިންތިޒާރު ކުރާނެ ހަމަ ހުރިހާ ކުދިންވެސް މަގުމަތީގަ ތިބޭނެ ސަންގު ފުމޭ ގަޑިއަށް ހަމަ. އެ ފުމެލާއިރަށް ދުވެފަ ހުރިހާ އެންމެން ގެޔަށް ވަންނާނެ. އެވަގުތު އޮންނާނެ އަތުގަ ރޯދަ ވީއްލަން އެ ކަދުރާ އެއްޗެހި ހަމަ ބަންގި ހަމަ މި ގޮވުމުގެ ކުރިން ފުރަތަމަ ސަންގު ގޮއްވާނެ. އެއީ ހަމަ ގަޑި ޖެހޭ ވަގުތު އަންގަދިނުމުގެ ގޮތުން. މިހާރު ދެން ސަންގެއް ނުފުމޭ ކަންނޭނގެ ރަށްރަށުގަ. ދެން އެކި މީހުންނަށް އެކި ކަހަލަ ތަޖުރިބާ ކުރެވޭނީ. އެއީ އަދި މާ ދުރު ހަނދާންތައް ދެކިފަ ތިބި މީހުން ވެސް އެބަ ތިބި ދުނިޔޭގަ. ދެން އަހަރުމެންގެ އުމުރުގެ އެންމެ ކުޑައިރު ފެނުނީ ސަންގު ފުމޭތަން. ދެން އޭރު އެ ހަދާ ހެދިކާއަކީ ވަރަށް ފާހަގަކުރެވޭ އެއްޗެއް. މަންމަމެން އެ ހަދާ ހަވާދުލީ ބިސް، ފެންފޮޅި، އެ ކުޅި ރިހަ އެއްޗެއް އޭރު ހަދާނެ. ދެން ހުނިހަކުރު ފަތަފޮޅި ވެސް އޭރު ހަދާނެ. ވަރަށް މީރު އެއްޗެއް އެއީ. އަދިވެސް އެ ޓޭސްޓެއް ނުލިބޭ މިހާރަކު އެ ކާކަށެއް. އޭރު އެ ލީ ރަހަ. ދެން ވެދާނެ އަޅުގަނޑުމެން ބޮޑެތިވެގެން އައި ކުޑައިރުގަ އަހަރުމެންގެ ޓޭސްޓް ބަޑުތަކުގަ ހުންނަ ވަރަކަށް ދެން މިހާރު އުމުރުން ދުވަސްވަމުން ދާ ވަރަކަށް އެއްޗިހިވެސް ދާނީ ދަށްވަމުންތާ. އެގޮތުން އެ ރަހަ ރަހަ ނުލަނީ ކަމަށް ވެދާނެ. ދެން މިހާރު އެކަމް ބޮޑަށް ބެލެވޭ ގޮތުގަ ރޯދަމަހު ރޯދަ ވީއްލުންތަކުގަ ހަމަ މި ރެސްޓޯރެންޓްތަކުގަ ހުންނަ ކާ އެއްޗިހި ހުންނަނީ ވަރަށް މި ވިޔަފާރި އުސޫލަކުން ހަދާފަ އެއްޗިހި. އެބުނީ އަސްލު ލާންޖެހޭ ރަނގަޅު ރަހައެއް ނުލިބޭ އެއްޗިއްސަކުން. ރޯދަ މަހަކީ އަބަދުވެސް މި ކެއުމުގެ މަސްވަރެއްގެ ގޮތުގަ ބޮޑަށް މި އޮންނަނީ. މިބުނީ ރޯދަ ވީއްލުމަށް ފަހުގަ އެންމެ ހަރަދު ބޮޑު މަސްވަރަކަށް ހަމަގައިމުވެސް ދިވެހިންގެ ތެރޭގަ ވެފަ އޮންނަނީ ރޯދަ މަސް. އެއީ ރޯދަ މަހު އެތައް ބައިވަރު އެއްޗެއް ގަންނާނެ. ރޯދަ ވީއްލާ ގަޑީގަ އެތައް ބައިވަރު ފަންޏަކާ އެތައް ބައިވަރު އެއްޗެއް. އަސްލު ހަގީގަތުގަ ރޯދަ ވީއްލުމު، ރޯދައަށް ތިބުމުގެ އަސްލު މަގްސަދަކީ ކޮބައިކަމެއް ވެސް ނޭނގޭ ވަރަށް އެ ހަރަދުތައް އެބަ ކުރޭ. އަސްލު ހަގީގަތުގަ އެއްޗެއް ސޭވް ކޮށްފަ އެހެން ބަޔަކަށް އެއްޗެއް ދިނުންތާ މީގެ ބޭނުމަކީ. އެގޮތުން ބަލައިފިކަމަށް ވަންޏާ ވަރަށް ހަރަދު ބޮޑު ހަގީގަތުގަ. ދެން ރޯދަ މަހު މި ކުޑައިރު އޭރު ރަށުގަ އުޅުނުއިރުގަ ލިބުނު ކާ އެއްޗިހި އެ ރޯދަ ވީއްލާ ގަޑީގަ މަންމަމެން ހަދާ އެއްޗިހި އެއިން ހަމަ މިހާރަކު ނުލިބޭ ހަމަ އެއްވެސް ތާކު. އެއީ ދެން އެންމެ ދުރު ހަނދާނަކަށް ވާ ހަނދާންތަކެއް.